ఇవాళ నామకూలుతాను నన్ను గుర్తుపడతలేవా దేవరామ కళ్ళు నన్ను ఎత్తుకుపోతాను అవ్వా అరే అన్నమేది ఆ తల్లి వెనక మర్రదంటే 3 నెలల పిల్లగాడైనా అవ్వ తల్లి కొంగు చేత పట్టే బాలుడైనా అవ్వ ఉన్నదేవి నన్ను ఏర్పడి వేయలేదని అవ్వ ఒక మాట అన్న వేరుకల తల్లి నీ కొడుకుని చూడబోతే చిన్నప్పుడు నా కొడుకు లెక్కనే ఉన్నాడే అన్నవే అవ్వో నీరుకల్లాని కొడుకుని అనుకున్నావా అవ్వ నువ్వు కన్నా కొడుకునవ్వా రామరావు రామ అవ్వరావే పొన్నమ్మ దేవి రామరావు నీకు పుణ్యం ఉంటదవ్వా మీరు చెట్టంలో కొడుకును పోడగొట్టుకున్నా కాస్త నీ కొడుకును నా చేతులు పెట్టు అమ్మా నీ కొడుకును నా చేతులు పెడితే నేను బ్రాహ్మణ ఎత్తుకుంటా రామ రామ నా ప్రేమ తీర ఎత్తుకోరి నా కొడుకు రూపురేఖలు ఎట్టున్నాయో నీ కొడుకు రూపురేఖలు కట్టున్నాయమ్మా నీ కాలైనా ఎరగాలవా ఆ తల్లి ఏడుతండి 3 నెలల పసి పిల్లగాడు అవతారం మీద పిల్లగాడు పుట్టిలో ఎడబట్టే అమ్మో ఏందమ్మో పని తయారైనావు ఏదో పుట్టినంత అన్నం పెట్టమంటే అన్నం పెట్టడానికి నా కొడుకుని ఎత్తుకుంటుందట అందుకే అంటారు కట్టుపోదు కంటే కనిష్టి పెద్దది అందుకే మా నాయనడు నా అమ్మ వాళ్ళు అనుకునేవాని లంచపోడు అవనేరు పని చేసి ఎడుతాడు అవనేరు పని చేస్తావు అర్ధాలకి ఎడుతాను ఒక్కసారి అక్కడ ప్రేమ చెందింది ఈ బాడీ రాకపోనా ఇక్కడ అవతో ఉండపోనా భార్యతో ఉండపోనా అవ్వా నువ్వెంత అడిగినా కానీ నా కొడుకు నీకు ఇయ్యను ఎందుకంటే నా కొడుకు జిత్తి తాకుతుంది కనుబొట్ట కంటే కట్టుబోత కంటే కనీస పెద్దది అని దేవరమ్మ పిల్లగాని ఎత్తుకొని మళ్ళా రణస కొడలకు వచ్చింది దేవరమ్మ మండనే ఆ రణసకొండ దుడికి తగిసి మళ్ళా మంత్రం వేసుకొని ఆ పిల్లగాని ఆ రణసకొండలో ఉన్నది అప్పుడు మాత్రం మళ్ళా పడదు బిర్యానీ వేసింది పోయేస్తున్నావు కదా ఇక నువ్వు అన్న కోరిక నేను చెల్లించిన నా మాట నువ్వు చెల్లియాలి తొలి ప్రేమ నీ భార్యతో అన్నావు మళ్ళీ ప్రేమ నాతో అన్న వాటిగా నా ప్రేమకు నువ్వు రాయ్యా నేనేమన్నా తొలి ప్రేమ నా భార్యతోటి మళ్ళీ ప్రేమ చూస్తాను అని చింతనన్నా అన్నడా అంటే ఎందుర్రా అయ్యో బయట పట్టుకొని అన్న విన్నావా నా అందం లెక్కున్న దాని అందం నీ అందం నీ వేసుకుంటానికి ఇష్టం నా భార్య అందం నాకు ఇష్టం ఎంత ముద్దుగా ఎర్రగా ఉన్నది దొండ పండు లెక్క ఎర్రబెల్లి చూస్తున్న కళ్ళు బట్టి ఉంటాయిరా చూసేది ఒకరు చూసేది సరే అట్లా ప్రేమంతా పోతే కానీ తొలి కిస్సు మీ భార్య కన్ను మళ్ళీ కిస్సు నా కన్ను ఒక కిస్సు పెట్టరాదు తొలి ప్రేమ నా భార్యతోటి మళ్ళీ ప్రేమ జీవితం చూస్తాన్నా తొలి కిసు నా భార్య మళ్ళీ కిసు అయినా చూస్తాను పెట్టకుండా మంచిది అనకుండా మంచిది కానీ ఇప్పుడు నీ అందం ఎందుకే నాకు లగ్గమొక్కడైనా నా భార్యతో మాట్లాడిన పిల్ల ఇదే నా జన్మకు చాలు నువ్వు నన్ను ఇక్కడ పోనీయకున్న మధ్య నా ప్రాణమైన మధ్యగా నీ తోడి ప్రేమ అని పిల్లగాడు మొండి చేసుకున్నప్పుడు ఒకసారి మాడగా నచ్చింది పిల్లగొట్టి పిల్లగాన్ని మాత్రం మీద పూజ చేసి ఆ మాడగా భరించిందట మరి మాడగాయలా పిల్లగాన్ని గంధ అవతారం మీద తొలిగొట్టి భరించుకున్నది ఇక తలా పెట్టుకున్నదా మరి ఎవరయ్యా ఇక తెల్లారితే ఆ పండుగ మాత్రం అనగా తల్లి ఎప్పుడన్నా మరి ఏమి చూడు అయ్యో మా కోళ్ళు ఎంత ఏడుతుందో అన్నం సతులు పంపుతారా అని ఆ
సద్దులు కట్టింది దాదులారా పోయి మా కోడి పిల్లకు తానం పోయింది తానం పోసి అప్పుడు అవ్వయ్య లేని అనాథ బిడ్డ లెక్క కాదు మేము బిడ్డ పాప లేని మా కోడి పిల్లకు తానం పోయి అన్నప్పుడు ఆ దాసోళ్ళు అన్నం పట్టుకొని మాలు పెట్టి కత్తరమ్మ రామరమ రామ రామ అలకాడికి వచ్చే వరకు రూపవతి మాలు మీద ఒక్కతున్నదమ్మా అయితే పొలగాడు మాట మళ్ళా కలుపుతావు అయితే పొలగాడు పెళ్ళి అయినాక 3 కిలోటో బాయ్ పొలకు పుట్టిన పడుతుంది పెద్ద పెద్దలే పుట్టిన అత్తగా ఓ అదే మనసులో అయితే బల ఓ ఇవాళ అవతల బాధ పడుతుంది అదే పెద్ద పెద్ద ఇల్లు కడప కూడా డబ్బులు ఈ మాట కొంటే మనం పాడలో చెప్పపోతేవా మనకు ఏం లేదు ఒక గద అందుకొని నేను ఎత్తుగా గుద్దింది అనుకో గుమ్మడికి అంత గొద్దె పెట్టాను ఏమే అనుకోని ఆడవాళ్ళు పండలు దాసి వాళ్ళు ముఖం నల్ల ముఖమైంది ఏంటి ఏమన్నారా అమ్మలాడి మీసాలు అరిగట్లకి అంగిపోయినాయి మీరేం ముఖం పెట్టుకుని అన్నారు ఏమిటి బిడ్డ మరొక మాట అయింది ఏమైందమ్మా మేము బాధపడుతున్నాం మా కొడుకు లేని ఎలా మా కొడుకు మీద బాధ మీద ఉన్నది బిడ్డ లెక్క చూసుకుంటారు మేము కొడుకు మీద బాధలున్నాము మీరు కొడుకు మీద బాధ మీరు ఏడతారు కానీ ఏం పని చేసిందమ్మా మా కొడుకు కాదు ఆమె బిడ్డ లెక్క చూసుకుంటారు ఎర్రో బిడ్డ అందుకే అంటే పెద్ద పెద్ద కూడా లత్త కొరుకున్నారు ఏందయ్యా అమ్మమ్మ ఏందయ్యా కాదా మరి నాకు వచ్చింది ఎరికేనా నీ కొడుకు లేని వెళ్ళ నీ కోలేమన్నా కూడుకున్నది ఉప్పుకరి తూకోలేక ఏమన్నా లెక్క పడితే గర్భిణి అయింది అయిపోయానా అయ్యా అవుతా రేపు అవుతా మీకు కొడుకు లేని ఎడలా నీ కోడలు పిల్ల ఎవరిని కూడి గర్భిణి వేసుకున్నదన్నరే మేము కోడలు అనుకోలేదమ్మ కన్న బిడ్డ అనుకున్నాం బిడ్డ రూపవతి దేవి నువ్వు ఎంత పని చేసినావు రూపమ్మా ఎంత పని చేసినావు రూపవాజ వాళ్ళ కోడల పిల్ల ఎవరు కూడిందంటే మాకు నదుకు వచ్చినావా రూపమ్మా కొడలంటే బిడ్డ పోలే చూసుకున్నావు దాచోళ్ళందరూ నల్ల ముఖం చేసినవారి ఇక బాగా పడబట్టే ధర్మరాజు మరి అప్పటికైనా ఓరి తమ్ముడ సాదేవరాజా మరి తప్పు ఎక్కడ జరిగిందని ఇక తమ్మిని మాట కూడా అడగలేదు మా పడపాడ పనులు కొరికే భీమసేన ఎందుకు ఎత్తానని ఆనాలి అన్న ఊరేవంతుడు కొడుకే పెయిండు కొంత చెప్పుల గేడి జాతి మనకెందుకన్నా అవ్వగానిగా దూరుతున్న మాడిన పోతి వల్ల ఇప్పుడు తలంపు తెచ్చింది కాబట్టి దాని ప్రాణం నీ తీస్తేనే దాని ప్రాణం తీసిపోతేనే రమో రమా పడపడ పల్లె కొరికిన రమో రమా ఇదే కాల వై గలతో కూడా ప్రాణిస్తానే కొడులు ప్రాణం తీస్తే కొడుకు వేయిన బాధలు పండుగలు కొడులు నంటున్న పేరు మనకు కాబట్టి తమ్ములారా మన వాళ్ళ అవ్వగారింటి కనలు తమ్ములారా కోడల పిల్లల మాట అంటే ఆ తప్పు ఎక్కడా జరిగిందో మనకు తెలవదు తమ్ముడు భీమసేని నాపుతండు గాని తమ్ముడా తిన్నుడ సాదేవరాలి ఈ తప్పు ఎక్కడ జరిగిందని తమ్మిని అడగలేదమ్మా
వాడు ఈ సందర్భం నవ్వగా తమ్ముడా మనం ఎందుకు బాణం తీయాలి మన పొడుగు పిల్లలు ఏ గది ఏ గది అయినా తమ్ముడు మీ ఇష్టం అన్నప్పుడు అరే గడిగే వాళ్ళ మా కోడలు మాత్రమనగా మాల మీద ఉన్నది కొడుకు లేని విడలేమన్నా కొడుకొని ఉప్పరిత భ్రాంతి తెచ్చుకుని కాబట్టి దాని ప్రాణం తీసుకురమ్మన్నాడే చెల్ల చెల్లని చెంప కోజమని తల్లి తల్లి సీకసని కడుపురా సీకసని వచ్చి కడిగే వాళ్ళ మాత్రం దండర గొప్పకం పెడతారు మా కోడలు ఎత్తుదని మీ మామూలు నిన్ను నమ్మకరమ్మన్నారమ్మా గొర గొర గొంతుగా పిల్ల పిల్ల దెబ్బలైన పిల్ల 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 దెబ్బలు కొట్టకుండా గొర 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 ముందు కష్టం ఉన్నారమ్మా పాండవులందరూ లైలు పడ కూర్చున్నారు అక్కడ అయ్యా కడిగిలారా నేను ఏ తప్పు చేయలేదు నా భర్తతోనే కాలక్షేపణ గడిపిన్నంటినా నీ భర్త ఏడు చూపెట్టు అంటారు అయ్యో నా భర్త రాంగా చూడకపోతిని పొంగ చూడకపోతిని ఎక్కడున్నాడని చెప్పుకుందునే అమ్మా ఇక నింద పాలైపోతున్నా నింద ఎవరి మీద మోపుదునే అమ్మా నాదారం పాలరాజా ఒకనాడి ప్రేమ మీద మట్టివాడ ఒకనాడి ప్రేమల్లా భగవంతుడి గుడి ఊరు పోరు పరగోడి కట్టిండు ఇక నా సాగు తప్పదే నాదా మా మామ ధర్మరాజు ఉన్నాడు మామ ధర్మరాజా అని మామ కాళ్ళ మీద పడితే నా సాగు తప్పుతుందమ్మా ఓ మామ ధర్మరాజా ధర్మరాజా మామయ్య ధర్మరాజా ధర్మరాజా ఏ తప్పు చేయలేదు నన్ను తీసుకొచ్చి మామ ఊరు బయట మాలవీర నుంచితే మీరు ముందు అన్న చూడున్నా మీరు పంపిన అన్నం తిన్నా మామలా పేరు మీద ఉన్ననయ్యా మామలా బాబొక్క బిడ్డ అయ్యా ఓ మామో ప్రాణం తీస్తే మామ గడప గండి పోతుంది మామ మీరు అన్నాలు లేదు ఓ ధర్మరాజుకు గుండె వెలుగు వేలు ఉంది ఓ కోడలా రూపవతి దేవి ధర్మనందనుకున్నాడే మీ అవ్వక వలక్తి దేవి పెళ్ళైనప్పుడు అన్నలారా నా బిడ్డ భైరవు నా ఒక్క బిడ్డ మీరు బిడ్డ బాబలేనోళ్ళని మా చేతుల పెట్టి ఆనాడు గిట్టి కాళ్ళకి తిన్నమ్మగా ఇక కళ్ళ మీద రూపావతి ఈ తప్పు ఎక్కడ జరిగిందో చిన్న దెబ్బ కొట్టలేదు ధర్మనందన ఇక తల ఎంటికలు చదివిండే అవ్వ ఇక వెనుకైనా ధర్మరాజు చూడు ఒకటంట లేడు రెండంట లేడు ఇది ఏ మాట అందరూ ఎందుకు జరిగిపోతాడు అయ్యో రెండో మామ జీవసేన రాజా నేను ఉన్నా మామ పంపిన నువ్వు దీని పాండవులకు నేను
కడిక వల్ల పాలు కటికొల్ల పాలు ఏయకులు ఏ నేరని కోడ ఉడికచ్చి కాళ్ళ ముక్తి కనికలు లేని భీమశీనుడాయే కాలు కొద్ది చూడా భీమశీనుడు కోడలెవని కోడలు అయ్యే భగవంతులోని పాంచలోని కోడలు కొడుకు ఎంతైనా గాని నీ ముట్టుకొని పొక్కెట్లా అత్తదే కోడలా లంజతనం చేసినావు లంజవై పొంకుతానవా కుటుంబాలు చెండోలే అల్లంత దూరాల పడ్డది ఆ బిడ్డ రూపదేవి మామరావే మామ అర్చన మామారి మామ కాళ్ళ మీద పడితే మా ఒకటంట లేడు రెండంట లేడు అయ్యో మామ నా సంత మామ నకుల రాజాని ఇక మామ కాళ్ళ మీద నీ కొడుకు ఎవరిని ఊడుకోలేదు మా నీ కోడలు కాదా నువ్వు అన్న దగ్గర ఇయ్యని కోడలు ఉడికది కళ్ళ మీద పడ్డప్పుడు నా సంత కోడలు ఆయన దగ్గర ఎత్తినా మా అన్న భీముడు అర్జున్ తోటి వాళ్ళు పడపడ పళ్ళు కొరుకుతాళ్ళు కోళ్ళ ఈ నీరు ఎక్కడ జరిగిందో నాకు తెలియదమ్మా ఆయన తల ఇంటికల్ చదిరిండు ఏమనకుండా వెనుకో జరిగిందమ్మా అందరు మామలు కాదన్నా మా సినిమా వల్ల నాకు సాయం చెయ్యడం అయ్యో అన్నలారా కోడలు దంపతిని ఒక మాట అన్న నడకపోతాడా నా సావిష్ట తప్పాలనమ్మా సాదేవరాజారి ఇక మామ కళ్ళ మీద బాల రూపవాదం ఆ బిడ్డకి ఎవరికమ్మా నువ్వు అన్న నా సాగు తప్పి అంటే ఓ బిడ్డ రూపం అయ్యి తప్పు ఎక్కడ జరగలేదమ్మా నువ్వు సత్యమంతురాలివే అని మనసులో కుట్టని బయటికి అంటలేడమ్మా నా కొడుకు తోడే తప్పు ఏదిన కానీ నువ్వు పరవాన్ తోడి తప్పు చేయలేదు బిడ్డ నీకు ఏ నేరో తెలియదని తల ఇంటికల్ చదిరిండు నువ్వు వేనకాడ చల్లగా విరులిల్లాలే నువ్వు కోరికల కొడుకు అనుకోని తిరిగి వచ్చి నీ కొడుకు తోటి నిన్నెవరెవరు తల్లిలో వాళ్ళ మాత్రం అనగా ఆటగట్టాల వాళ్ళ సల్లకూరి ఎల్లదీవని ఒకసారి దీవించిండు సినిమా సాదేవరాజమ్మ మా కళ్యాణ ఎర్రన్న ఆటగట్టుతో బిడ్డ పోయినాక నువ్వు సల్లా బతకాలి సల్లానే ఉంటావని దీవించిండు మనసులను కూడా బయటికి అంటలేడు కరవర గడిగా వాళ్ళు గుంతుకెత్తాను ఇవన్నీ ఊడుకున్నావు ఇప్పటికి నేను సరదపల్లి కూడినోని పేరు చెప్పు అంటే ఇవన్నీ ఊడేపటికి వాళ్ళ పేరు చెప్పుద్ది అయ్యా తల్లుండేపటికి తలనా చేసుకున్నాను కానమరాజ్యం వల్ల కన్నులు ఉన్నారు నా సాగు తప్పించి ఎవరున్నారు అయ్యా నేను పాపవతురాలైతే నా ప్రాణం పోని నా ఇచ్చిన దేవుడే నాకు దిక్కన్నదమ్మ అన్న లేనిదానని ఇక నా ప్రాణమైనా పర్వాలేదని నాయన ఓ సంతాన పరమేశ్వర సర్వేశ్వర ఇక నా ప్రాణం వస్తాంది నీలోన వైద్యవరసుకో భగవంతని భగవంతుడు వినా ప్రారం వేసుకున్నది ఇప్పటికెప్పటికి అంటారు సత్యవంతులు దేవుడు దాసులై ఉంటాడమ్మా ఆయన గోపాలకృష్ణ నా జీవితం నేను ఆయన అన్నప్పుడు గోపాలకృష్ణుడు కలిసిన అయ్యో బిడ్డ నీ ప్రాణం పోతుందా ఆ ప్రాణం పోతే కథ ఇక్కడికి పురుస్టాప్ అవుతుంది ఆమె గర్భాన కొడుకు పుట్టాలి గర్భమర్ది కరబరాట కట్టాలి అంటే ఆ పిల్ల భూమిలో బతుకులు గోడతో బండాలి గోడ కూడా చెప్పింది గోడ కూడా చెప్పింది చెప్పినప్పుడు కట్టుకోళ్ళ చేతుల కత్తులు ఎగిరిపోయింది కౌశల్య మిగిలినే అయ్యో అవ్వ మెడల పూలమాల పడ్డది నువ్వు సత్యవంతురాలు బిడ్డ కానీ మీ మామలు మాత్రం మీ పెద్ద మామ చిన్న మామ ఏమనలే బిడ్డ నువ్వు ఎవరు కన్నే పల్లె కన్నావో
కొండగొర్రెను చంపుకొని మేము పోయి ఆనవాళ్ళు చెప్తా ఉన్నాం. ఆ పిల్లలు అడవిలో వదిలిపెట్టి కొండగొర్రెను చంపుకొని రాను పాండవుల దగ్గరికి వచ్చి వచ్చిలా అయ్యా పాండవులారా మీ కొడుకు చంపినావు అంటే ఆ రక్తాన్ని చూసి నమ్మిండి భీమసేనుడి కిల్ల కిల్ల నవ్వింది. కోడి కూర్చుంది పీడవాసి అర్జునుడు కిల్ల కిల్ల నవ్విండి కానీ సార్ వదిలేసిన సాధేవరదు అనుకుంటాను. అన్నలారా మీరు నవ్వుతారు గాని ఇక అరగంట ఆగితే మీ పని చెప్తాడు. వాళ్ళెవరో కాదు మన కొడుకు. అయితే మన కొడుకు మాత్రం అనగా మన కొడుకు ప్రేమ చెందుతూనే మన కొడుకు కలిగింది. కానీ ఇప్పుడు నేను చెప్తున్నా పాకానికి వచ్చిన బతికే లెక్కన స్థిరపండ వరకు నా ప్రాణం పోతుంది అన్నంగా. ఇప్పుడన్నా ఒక్క మాట అడగపోతే ధర్మరాజా బాధపడతాడు సాదేవా రాదుగా. రాదు లేని భోజనగరానికి మాత్రం ఊరికి మాత్రం పన్నెండు భాగం వందు మూర్చపై అడ్డమడి ఆ తల్లి కథ అక్కడ ఉందని ఎవరయ్యా మరి పూడూరు వారి సంస్థానం బాంబర్దైనా రమేష్ గారు ముత్తిలింగి బాపి ఆ ముత్తిలింగ మాత్రం మనకు పీకకుండా పోవాలి. ముత్తిలింగి ఇక్కడ బాపి అయ్యో మనము ఎందుకంటే పిడికలో పోవాలి. ఎరుగుండలు ఎరగోరామా ముత్తిలింగి ఎరుగుండలు ఎరగోరామా ఆడిగిల్ల పొల్ల గర్భితోటి వాళ్ళ అత్తయ్య అన్నది మామే ఏమన్నది నువ్వు కొట్టుకోవడం సిగ్గైతే బొక్ బొక్ ఒకటి అట్లా దొరికించుకునే సంబరం మనకి ఆ తలపడి పొల్ల అండ ఉన్నది పొల్ల అండ ఉన్నది పొల్ల ఇంటి దొరికేనా పొల్లము ఆడ మెల్ల మనం ప్రశ్న చేసినాక కొడుకు పుట్టిన బిడ్డ పుట్టినా ఈ బలేరావును కూడా వారిద్దాం పోరని పారేసి పొల్లను తీసుకుపోయి మన ఇంటికి ఉంచుకుంటే రూపాయల సెట్ పెట్టుకున్నట్టే అత్త పోయేటోడు ఇట్ట పోయేటోడు పొల్ల పంచుకున్నా అత్తడు పోతాడు అందరూ మాసాడి అడవిలో బిడ్డ తొలసూరు కాము కాబట్టి కొడుకు పుట్టిన బిడ్డ పుట్టినా తప్పున కీడుగలి పుట్టుతాడు కాబట్టి పుట్టే పుడుతున్న పొరముగ చూస్తున్న పొలముగ చూస్తేకైనా సమమిస్తా అని ఆ కళ్ళ గంతలు కట్టింది. గంతలు కట్టి ఆ పిల్లకు మాత్రం ముత్తలింగి కానుపు చేయగా రూపవతి గర్భాన్ని చూడు పాండవులు వంశధార కూడా సగర కావాల నోట్ల గుడ్డ పెరుగు నూకింది లంజ ఉర్రగుడ్డ నోరు పూసిన తడి బట్ట వడిపెట్టాడు వడిపెట్టి బలేరాముని గుండంలో వారేసులు పిలగాండి బలేరాముని గుండంలో వారితే పాండవుల వంశమాయే సామాన్య పిల్లగాడే ఎంగడ బావి ముత్తిలింగి నన్ను బావిలో వారెత్తాను వడిపెట్టి అని సావగాని బయట మీ సల్ల కూలీలెత్తే ఎంగడ బావి ముత్తిలింగి మీ సల్లకూలి వెళ్ళేది నా పేరు పాండవుల పిల్లగాడు కాదు అని ఊరగడ్డ చూసినాడు బాయిల్లో కానీ పసిపిల్లగాడే ఊరగడ్డ చూసేవారికి ఎక్కడ బాబుకి నల్లలేని కరెంట్ నల్ల సాల అవుతాయి. భద్రపురాన్ని తీసుకొచ్చాడు ముడిగా పోయి పిల్ల పూల మూట పెట్టి పుల్ల పక్కబట్ట పెట్టి అమ్మ కళ్ళ గంటలిప్పినారు కళ్ళ గంటలిప్పిలు బిడ్డ అని గలబాన రప్పలగన్నవమ్మ పూజ పూజ అయితే కాసిన కాదులు
అయితే తులసి కాపలా రౌతు పుట్టింది కానీ రంజన్ వాడిలోకి వెళ్ళి అత్తంటే అవ్వ కాయను మోయినో కడుపులో జొర్రవాయి ఇసుక తిని ఇసుక తిని ముద్ర బాగా గంతే రాళ్ళ రప్పలగా నువ్వు మనసులో కాపరైతే పుష్పాన్ని పువ్వుతాయి అయ్యో కొడుకలిగిన సాది సంబరించి బుద్ధిమంతుడు విన్నాడు ఏ దుడ్డలు కాదు ఏ బర్రెలు కాదు ఏ ఇంటికాడ గీత ఉండో నా పిల్లగాడు నాకు బుక్కడల్లం పెట్టునా అమ్మా కొడుకు లేకుండా నాకు బిడ్డున్నా కొడులు పట్టుకొని ఏ కూలి పోయో ఏ కైకిలి పోయో నాకు బుక్కడల్లం పెట్టి నా బిడ్డ నన్ను దాదుకున్నానే అమ్మా అయ్యో కొడుకు కలగడాయే బిడ్డ కలగడాయే నీవు భర్త గారిదల్లైతిని అత్తమామ గారిదల్లైతిని అవ్వయ్య గారి బిడ్డనైతిని కన్న కారపు గారిదైతినా అమ్మా నీవు రాళ్ళ రప్పలగన్నదల్లైతే ఈ లోకం మీద నాకు అపనిందలత్తయ్యవో నాయనా కరువు కట్టెల్లవోను నువ్వేడుతున్నా పడం అయ్యో భగవంత ఏ దేవుని వీళ్ళ మన పోషణ బిడ్డే మన చేద్దాం కొడుకులు చేయకుండా బిడ్డని చేద్దాం మన ముట్టి అవుతాయి గుడ్డాలు పోరి పాపాత్రం కదమ్మా ఈ బిడ్డను రమ్మని ఆ బిడ్డను తీసుకున్నారు రాదు లేని భోజనగరమ్మలా మరి వెంకట బాబి మూర్తిని ఇంటికి తీసుకొచ్చుకున్నారమ్మా ఆ బిడ్డను తీసుకొచ్చుకుని అయ్యో బిడ్డను బాలంతావమ్మా రా బిడ్డని తానం పోసి అందంగా తయారై బిడ్డను ఇంటి ముందు కూర్చో నీకే పని లేదని ఆ వెంకట బాబి మూర్తిని ఆ తల్లిని తీసుకొచ్చి తలతానం పోసి మరి అయిన మాత్రం ఇచ్చి నా పిల్ల రుమోదేవి రుమోదేవి చోటు ఉన్నదా ఇక్కడ ఎక్కడ బాయిలో